อุ๋งอิ๋งสร้างวีรกรรมอีกแล้ว สร้างวีรกรรมหยังครับ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพงสู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันอีกครั้งหนึ่ง สำหรับช่องไทยซีเกตชาแนล มาเว้าฮอดจอดถึงอุ๋งอิ๋งสร้างตำนานอีกแล้ว สร้างตำนาน สร้างประวัติศาสตร์หน้าใหม่ ให้กับชาววานรนิวาส สร้างตำนานบทใหม่จั่งใดครับ เนื่องจากว่าเป็นภาพประวัติศาสตร์ก็ว่าได้ สำหรับชาววานรนิวาส จังหวัดสกลนคร ผมเชื่อได้เลยว่าบ่มีหมอลำคนใดครับ ที่ไปเช็คเสียงเช็คซาวด์แล้วคนหุ้มเบิ่งขนาดนี้ นี่คือการเช็คเสียงเช็คซาวด์ของหมอลำครับ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่สร้างตำนาน สร้างประวัติศาสตร์หน้าใหม่ ให้กับวงการหมอลำโดยแท้ ตั้งแต่หล่าน้อยอุ๋งอิ๋งลงรถมาก็มีคนแล่นหุ้มแล้ว พอแต่ขึ้นเวทีแค่เช็คเสียงเช็คซาวด์นี่ บ่เคยมีมาก่อนครับ หน้าเวทีหมอลำจะขนาดนี้ แม้แต่ไปออนทัวร์ก็ยังบ่ขนาดนี้ครับ ถือว่าเป็นศิลปินที่สมกับแฟนคลับเอฟซีรอคอย ลูกเด็กเล็กแดง ผู้เฒ่าผู้โถ หลายผู้หลายคนเว้าเป็นเสียงเดียวกัน คอยถ่า รอคอย คือกับเจ้าภาพเจ้าการเจ้างานล่ะครับ รอคอยข้ามปี ถ่าเบิ่ง อยากจะเห็นหล่าน้อยอุ๋งอิ๋ง จ้างก็ย้อนอยากเห็นนี่ล่ะ จ้างย้อนความฮักความแพง ย้อนความชอบ ย้อนความศรัทธานำ นี่แหละครับ ผมจะว่าหล่าน้อยอุ๋งอิ๋งสร้างตำนานอีกแล้ว สร้างประวัติศาสตร์หน้าใหม่ให้กับวงการหมอลำ เบิ่งครับ ผู้คนเรือนหมื่น เห็นมิกอยู่กลางๆ บ่ครับ มิกยังน้อยๆ อยู่ ถือว่าหลายที่สุดตั้งแต่สาวน้อยเพชรบ้านแพงมาเล่นทางกำเขตอีสานตอนบนเด้ หลายที่สุดครับ ผู้คนนี่มาเรือนหมื่น เป็นการหยังครับ สร้างให้คนดีอกดีใจ คนดีใจจั่งใดครับ ชาววานรนี่ดีใจ ภูมิอกภูมิใจเด้อครับ ผู้ใดได้ไปอยู่ในเหตุการณ์นี่ ภาพเหตุการณ์นี่ออกไปทั่วโลก หลายคนก็บอกว่าอยู่ในหั้นละ หนึ่งในนั้น อยู่ในหน้าฮ้านน่ะ หนึ่งในนั้น สำหรับคนอำเภอวานร ภูมิอกภูมิใจที่ลูกหลานชาววานรนี่เป็นศิลปินดังระดับโลก ระดับประเทศ สร้างชื่อสร้างเสียงให้กับพี่น้องชาววานร ได้พบได้พ้อศิลปินลูกหลานเจ้าของโตจริงๆ โตเป็นๆ พร้อมกับชื่อเสียง ผู้ใดเขาไปเว้า ผู้ใดเขาไปว่า ก็ว่า โอ้ หล่าน้อยอุ๋งอิ๋งนี่ลูกหลานชาววานร คนวานรก็ภาคภูมิอกภูมิใจได้มีลูกมีหลาน โอ้ เป็นคนเด่นคนดีคนดัง แม่นบ่ล่ะครับ นี่คือการสร้างประวัติศาสตร์หน้าใหม่ เป็นความทรงจำ จักบ่ฮู้ว่าปีใดสิได้อีก สิได้เบิ่งสาวน้อยเพชรบ้านแพงอีกว่าซั่นเถาะ เพราะคิวการคิวงานนี่ยังหาบ่ทันพ้อ เจ้าภาพก็อยากจ้างครับ แต่ว่าเพิ่นก็ต้องเบิ่งก่อน เพิ่นว่า เบิ่งคลิปทางช่องพ่อกานต์ชัยเนาะ เพิ่นก็ถามว่าจ้างมาอีกบ่ ก็เบิ่งก่อน เพิ่นสิว่างมาให้บ่ สาวน้อยนี่สิว่างให้เพิ่นบ่ เพิ่นน่ะต้องการอยู่แล้วครับ เท่าใดเพิ่นก็ทุ่ม เพราะเพิ่นมักเนาะ เพิ่นชอบ เพิ่นมัก เพิ่นก็อยากให้พี่น้องชาวอำเภอวานอนนี่ก็ม่วนกระซื่นไปนำ มื้อคืนถือว่าบรรยากาศอบอุ่น ตั้งแต่เช็คเสียงเช็คซาวด์ พี่น้องมิตรหมอแคนแฟนหมอลำนี่ หล้าน้อยอุ๋งอิ๋งนี่เก็บเอาเงินบ่เบิด ในช่วงเช็คเสียงเช็คซาวด์ ย้อนหยังครับ ย้อนว่าเจ้าภาพเจ้าการเจ้างานเพิ่นถ่าเพิ่นคอง ว่าหล้าน้อยอุ๋งอิ๋งเช็คเสียงแล้วนี่มาหาเพิ่นแหน่ เพิ่นก็อยากพบอยากพ้อคือกัน เจ้าภาพเจ้าการเจ้างานก็ได้ เพิ่นก็ตั้งตาคอยคือกัน ถึงแม้ว่าสิเป็นลูกเป็นหลาน เป็นเครือญาติ แต่เพิ่นก็ เพิ่นฮัก ส่วนหนึ่งฮักแบบศิลปิน ส่วนหนึ่งฮักแบบศรัทธา ศรัทธาในตนในโตหล้าน้อยอุ๋งอิ๋ง หลายคนเชื่อได้เลยว่าเป็นจั่งซั้น บ่ได้ฮักแต่ความเป็นศิลปินของหล้าน้อยอุ๋งอิ๋งอย่างเดียว ฮักและศรัทธานำ ศรัทธาในโตในตนหล้าน้อยอุ๋งอิ๋ง เฮ็ดจั่งใดจั่งคือมีคนฮักมากมายขนาดนี้ มีคนหุ้มคนตอบมากมายขนาดนี้ ถือได้เลยว่าหนึ่งเดียวในโลก บ่มีครับ ศิลปินระดับโลกก็ยังบ่มีคนมาหุ้มปานนี้ ในช่วงจังหวะเช็คเสียงเช็คซาวด์ เขาหุ้มเยอะได้ครับ หลายคนน่ะเขาหุ้มถ่ายรูป แต่หล้าน้อยอุ๋งอิ๋งทั้งถ่ายรูปทั้งเอาเงินให้ เอิ้นมาเอาเงินคักๆ นี่ บ่มีครับ ถือว่าประวัติศาสตร์ชาววานรนิวาสนี่ต้องจารึกในความทรงจำไปอีกโดน โดนครับ นี่คือสิ่งที่มันบ่เคยเกิดขึ้นกับวงการหมอลำ อุ๋งอิ๋งถือว่าเป็นผู้แรกที่เฮ็ดให้หน้าเวทีหมอลำคึกคักขนาดนี้ เอา สำหรับคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำเอาไว้แต่เพียงส่ำนี้เด้อครับเด้อ ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงช่องไทยซีเกตแชนแนล พ้อกันคลิปหน้า สบายดีครับผม